อ้าว ศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลาย จบลงไป มรดกธรรมกำเมืองนะ จากครูบาอาจารย์พระมหาเถระ ตี้อาตมาภาพเคารพนับถืออีกรูปนึ่งเนาะ ตี้ศรัทธาญาติโยมต้านเจ้าตังหลายฮู้จักต้านหลวงป้อใหญ่เป๋นอย่างดี หลวงป้อพระครูสังวรศีลาภิรักษ์ ติดต๋ามเปิ้นมาเมินละเนาะ ก็มีญาติโยมเรียกร้องว่า โอ้ หลวงป้อเปิ้นออกแต่ต๋อนเจ๊า ต๋อนก๋างคืนบ่ค่อยได้ออก แล้วก็ต๋อนเจ๊าบางสถานีก็บ่ได้ฮับตึง 2 ชั่วโมง ตัดสัญญาณไปเสียก่อน บ่ค่อยได้ฟังจบสักกำว่าอั้นเนาะ ก็วันจึงเป๋นเหตุหื้ออาตมาภาพได้ทำโครงการมอบเวลาหื้อกับครูบาอาจารย์ผู้ทรงคุณวุฒิ ผู้ตี้มีความฮู้ความสามารถนะ ฮู้อรรถฮู้ธรรมนะ มีความชำนิชำนาญในก๋านแสดงธรรมในรูปแบบต่างๆ อาจจะเป๋นธรรมปื๊นเมืองอย่างตี้ศรัทธาญาติโยมได้ฟังไปแล้วนั้นนะ อาจจะเป๋นกำค่าวกำเครือ หรือว่าสาระน่าฮู้ ก๋านบรรยายในรูปแบบต่างๆ วันอังคารตี้ 1 ของเดือน ก็จะเป๋นของหลวงป้อต้านพระครูสุจินนันทกิจนะ เจ้าคณะอำเภอสันติสุขวัดโป่งคำ แล้วก็ตี้สองก็ต้านอาจารย์พระครูชลทานพิทักษ์นะ ตี้สาม ใผนี่ ตี้สามของหลวงป้อพระครูสังวรศีลาภิรักษ์ ตี้สี่ก็อังคารตี้สี่ต้านเสน่ห์กาหลง วันใดตี้ถ้ามันมีห้าอังคารก็จะนิมนต์ต้านพระครูพัฒนรังสี ศรัทธาญาติโยม สถาพรพัฒนรังสี วัดใหม่พัฒนา ตำบลยางคราม อำเภอดอยหล่อ จังหวัดเชียงใหม่ แล้วก็สลับสับเปลี่ยนกั๋นเนาะ หื้อมันจะได้ฟังอะหยังละตี้เป๋นสาระได้หลากหลาย ถ้า 2 ชั่วโมงบางครั้งบางทีก็มันใจ๊พลังในก๋านสื่อสารเนาะ ศรัทธา อาตมาก็กึ๊ดว่า 1 ชั่วโมงนี่พอดีสำหรับก๋านสื่อสารในพื้นที่ของก๋านจัดรายก๋านตรงนี้ แล้วก็อีกชั่วโมงนึ่งก็เลยได้แบ่งหื้อกับครูบาอาจ๋ารย์เพื่อประโยชน์ตี้ศรัทธาจะได้ฮับนะ ก็ดีใจ๋ตี้ศรัทธาญาติโยมตอบฮับรายก๋านในลักษณะนี้นะ แล้วก็ติดต๋ามฮับฟังกั๋นนักกั๋นหลาย จากก๋านตี้ได้ติดต๋ามฟังตวย ศรัทธาญาติโยมก็โทรมาหื้อก๋ำลังใจ๋หลวงป้อต้านพระครู ครูบาอาจ๋ารย์ตี้เข้ามาจัดรายก๋านในช่วงเวลานี้ 20 นาฬิกาเถิง 21 นาฬิกา แล้วก็ 21 เถิง 22 นี้ เป๋นชั่วโมงหลังอาตมาภาพนะ เข้ารายก๋านในช่วงนี้ เถิงว่าศรัทธาบางท่านจะใค่หลับแล้วก็ต๋าม ฟังตะกี้อิ่มแล้ว อาจ๋ารย์หลับแล้ว หลับละกั๋นไปแล้วก็ไม่เป๋นไรเนาะ ขอหื้อศรัทธาหลับดีฝันดีก็แล้วกั๋นเต๊อะเนาะ ธรรมะก่อนนอน ส่งศรัทธาเข้านอนโดยธรรมะ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ ช่วงนี้ก็เป๋นหน้าก๋านหน้างาน หน้ากิ๋นหน้าตาน แต่ละวัดวา แต่ละตี้ละแห่งก็มีก๋านทำบุญสุนทรทานกั๋นกิ๋นกั๋นตานกั๋นนักหนา ตั้งแต่ช่วงก๋างเข้าพรรษามาแล้วเนาะ ก่อนจะสิ้นพรรษาก็มีก๋านตานข้าวสลากฮากไม้ ของวัดวาอารามต่างๆ ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า ตี้จ๋ำพรรษานะ ได้ตี้บวชในระหว่างพรรษา ได้จ๋ำพรรษาอยู่ 1 พรรษา ก่อนจะออกวสาลาพระเจ้า ได้อานิสงส์ของก๋านได้กิ๋นได้ตานสลากพัดนะ ก็ได้บุญได้กุศลกั๋นไปนะ ตึงได้อานิสงส์ได้บุญได้กุศลกั๋นไป ตึงพระสงฆ์องค์สังฆเจ้า และศรัทธาญาติโยมนักศีลนักบุญตังหลาย พอออกพรรษาลาพระเจ้าเนี่ยก็มีงานใหญ่ตี้เฮาต้านตังหลายก่ำลังขับเคลื่อนก่ำลังทำกั๋นอยู่นี้ก็คือก๋านตานกฐินนะ กฐินทาน ซึ่งเป๋นทานะก๋าน ก๋านหื้อทานต๋ามก๋าน ต๋ามก๋าลต๋ามเวลา มีพุทธบัญญัติก๋ำหนดว่าในก๋านหื้อตานกฐินทานนั้นนะ แฮม 1 ค่ำเดือนเกี๋ยงไปจ๋นเถิง 15 ค่ำเดือนยี่ 1 เดือนตวยกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย หลังจากก่อนหน้านี้ก็เป๋นกฐินบ่ได้ หลังจากนี้ก็เป๋นกฐินบ่ได้ เพราะฉะนั้นก๋านตานกฐินจึงเป๋นเรื่องใหญ่ เป๋นงานใหญ่ ตี้ศรัทธาญาติโยมก็ดี ครูบาอาจ๋ารย์ก็ดี ได้บุญได้กุศลได้อานิสงส์ จากก๋านได้ร่วมกั๋นทำกิจกรรมนี้ ก๋านตาน ก๋านกิ๋นก๋านตานตี้เรียกว่าก๋านตานกฐินนี้ เป๋นอย่างมากเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็มีหลายวัดหลายวาตี้เปิ้นตานกฐินในวันนี้เนาะ ส่วนต่อจากนี้ไปก็มีอีกหลายวัดหลายวาตี้จะตานกฐินกั๋น นึ่งในนั้นก็ตี้วัดของหลวงปู่พระครูปฏิภาณธรรมทิน หรือว่าหลวงปู่ดอย จะมีก๋านตานกฐินในวันตี้ 27 นะ วันตี้ 27 ตี้จะเถิงนี้ ของหลวงปู่ก็จะมีกฐินตี้วัดม่อนจอมผ่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพก็จะได้ไปร่วมงาน ร่วมก๋านร่วมงานกับหลวงปู่เนาะ ตี้ม่อนจอมผ่อ ในวันตี้ 27 ตี้จะเถิงนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผจะไปตวยกั๋นก็บอกเนาะ ไปตวยกั๋น ไปร่วมบุญร่วมกุศล สร้างก๋องบุญก๋องกุศลตวยกั๋นกับหลวงปู่ของเฮาเนาะ ปี๋นี้ก็เป๋นกฐินตี้ กฐินน้อยๆ อี้นะ หลวงปู่ว่านะ เป๋นกฐินสามัคคี เป๋นกฐินน้อยๆ ตี้ลูกหลานในพื้นตี้ของเวียงป่าเป้าจะมาร่วมกั๋นตานกฐินตี้วัดของหลวงปู่เนาะ อ้าว ศรัทธาญาติโยม ปบปะกั๋นก่อนตี้จะอู้จ๋ากั๋นเรื่องอื่นเรื่องราวต่างๆ ซึ่งก็มีมากมายแหละเนาะ วันนี้ก็มาอู้กั๋นเถิงคน คน คนนะ คน คน คนนี่ มีหลายเรื่องหลายอย่างตี้จะต้องศึกษาเรียนรู้ คนบางคนนะก็ดูหน้าต๋าดีนะ ตางภายนอก บุคลิกภาพตางภายนอก แต่งตั๋วภูมิฐาน หน้าต๋าดี หน้าตี้ก๋านงานดี แต่เป๋นคนตี้มีความประพฤติบ่ดีอยู่เบื้องหลังนะ ทำสิ่งตี้บ่ดีมากมายอยู่เบื้องหลัง ฉะนั้นก๋านตี้จะดูคนดูแต่ภายนอกนั้นบ่ได้ ศรัทธาจะดูแล้วว่า โอ้ คนนั้นดี คนนี้ดี อย่างนั้นอย่างนี้นี่ โดยตี้เฮาบ่ได้ฮู้จักนิสัย บ่ได้คบได้หา บ่ได้ฮู้จักกั๋นเมินเนาะ ก็จะตัดสินว่าดีหรือบ่ดีนั้นเป๋นเรื่องตี้ยาก แต่ถ้าได้อยู่ตวยกั๋นสักพักสักระยะนี่ก็เริ่มจะมองแล้วว่า โอ้ ดีจริงหรือบ่จริง ตี้เฮามองนั้นถูกต้องหรือบ่ถูกต้อง บางครั้งบางทีเฮาหันอะหยังตี้เขาประพฤติปฏิบัติต้องก๋านหื้อเฮาฮู้ต่อหน้านั้นอย่างนึ่ง แต่ว่าลับหลังอย่างนึ่งก็มี ศรัทธาญาติโยม บางคนต่อหน้าเฮานี่สรรเสริญเยินยอ อู้ ดีอย่างโน้น ดีอย่างนี้ ดีอย่างนั้น แต่ว่าลับหลังเป๋นอีกเรื่องนึ่ง เป๋นอีกอย่างนึ่ง หมอนั้นเนี่ย โอ้ อย่างนั้นอย่างนี้ ศรัทธาญาติโยมก็คงเจอมาพ่องเนาะ นี่นะ ลักษณะของคนเฮา ศรัทธาเปิ้นก็บอกว่า ก่อนจะฮู้นิสัยใจ๋คอกั๋นจริงๆ นั้น ถ้าบ่ได้อยู่ตวยกั๋น ถ้าบ่ได้คลุกคลีตวยกั๋น อย่าเพิ่งตัดสินโดยเด็ดขาด บางครั้งดูภายนอกเป๋นคนหยาบกระด้าง เป๋นคนตี้ดูบ่น่าไว้วางใจ๋ แต่ว่าเป๋นคนตี้ถ้าคบหาไปแล้วเป๋นคนอัธยาศัยดี มีไมตรี มีจิตใจ๋ดีงามก็มี บางคนดูใจ๋ดีนะ ศรัทธา อย่างตี้เฮาปบนะ แต่บ่ค่อยมีความเสียสละนะ มีนักมีหลายเหมือนกั๋นนะ บางคนนี่ อู้ ดูแล้วมีน้ำใสใจ๋จริง มี อู้ ดูแล้วเป๋นคนใจ๋ดีเนี่ย แต่เวลาอู้เรื่องกิ๋นเรื่องตานเรื่องก๋านเรื่องงานระดับปิ้งอะ อู้เรื่องจะฮ้ายจะฮอมกั๋นซ้ำฮ้ายนะ บ่ค่อยสนใจ๋เลยเนี่ย ก็มีนะ มันก็บ่แน่เสมอไปเนาะ ศรัทธาญาติโยม ดูเหมือนจะใจ๋ดี แต่ว่าเป๋นคนตี้ขี้จี้ขี้ถี่ ตระหนี่ถี่เหนียว บ่ค่อยเสียสละนี่ก็มี แต่ว่าก็เป๋นเรื่องของบุคคลนะ เปิ้นเป๋นคนอย่างนั้นก็เป๋นเรื่องของเปิ้นนะ บ่จะได้บอกแล้วก็หื้อเฮาได้ไปใส่ร้ายป้ายสี หรือว่าไปทับถมเปิ้น คนเฮาแล้วแต่บุญวาสนา แล้วแต่ตั๋วใผตั๋วมันเนาะ เปิ้นทำอย่างใดเปิ้นก็จะได้อย่างนั้น แต่ว่าดูลักษณะเฉยๆ ว่าบางครั้งบางทีเฮากึ๊ดว่า โอ้ คนนี้ใจ๋ดี น่าจะมีความเสียสละ แต่พอเปิ้นบ่ค่อยเสียสละ เปิ้นขี้จิ๊ขี้ถี่ เอาไป เปิ้นไปเล่าหน้าจ๋าขวัญ นี่ก็เป๋นสิ่งตี้บ่ถูกต้องนะ บางคนนะ ตี้เฮาปบปะในชีวิตประจ๋ำวัน โอ้ อาจจะเป๋นกระโชก คนกระโชกโฮกฮาก ดูหยาบกระด้าง ดูจะเป๋นคนใจ๋ร้าย ค่อนข้างไปตางคนใจ๋ร้าย แต่มีอะหยังก็สามารถเปิ้งปาอาศัยได้ ศรัทธา มีก๋านมีงาน มีกิ๋นมีตาน มีธุระปะปังตี้สำคัญจ๋ำเป๋น ก็สามารถเปิ้งปาอาศัยได้ เป๋นตี้เปิ้งได้ยามตี้เฮาลำบากนี่ มันก็บ่แน่เสมอไปเนาะ คนเฮา นี่ ไปกึ๊ดว่า โอ้ คนนี้ดูอู้จ๋าโผงผางอย่างโน้นอย่างนี้ บ่ใจ้ว่าเปิ้นจะเป๋นคนจิตใจ๋คับแคบนะ บางคนนี่เปิ้นใจ๋กว้างนะ แต่ว่าก๋านแสดงออกหรือว่าพฤติกรรมภายนอกเปิ้นอาจจะเป๋นคนกระดกกระเดกอะหยังต่างๆ แต่เถิงเวลามาปุ๊บ เฮาก็เปิ้งปาอาศัยได้ บางคนศรัทธาตี้เฮาปบปะนี่เป๋นคนอู้เก่ง เป๋นคนอู้ดี มีวาทศิลป์ว่าอู้อย่างโน้นอย่างนั้นอย่างนี้ โอ้ วิชาก๋าน วิชาก๋านดีมากๆ เลย ฮู้หมด ศรัทธาญาติโยม แต่เป๋นคนตี้ดีแต่อู้บ่ดายนะ เวลาจะลงมือทำโน่นนั่นนี่นะ บ่ค่อยลงมือทำ บ่ค่อยเริ่มต้นทำอะหยังใหม่ๆ อย่างตี้ตั๋วเองได้อู้ได้เล่า บางคนอู้เรื่องนั้น อู้ ทำอย่างโน้นอย่างนี้ดี ทำอันนี้ดีมากๆ นะ ถามไปถามมา โอ้ ได้ทำอยู่กา โอ้ บ่ได้ทำ ผมดูในยูทูบ อู้เป๋นตุเป๋นตะนะ ตั๋วเองบ่เกยเยียะ บ่เกยทำ หันแต่ในยูทูบเท่านั้นอะ ศรัทธา มีนักนะ คนตี้เปิ้นเยียะหยัง อย่างเปิ้นเยียะหยัง หันเปิ้นเยียะหยังนี่ ไปแนะนำเปิ้นว่าต้องทำอย่างนั้นก่ะ ทำอย่างนี้ก่ะ เอ๊ะนะ ถามไปถามมา ถ้าถามลงลึกเข้าไปแต๊ๆ ก็บ่ฮู้หยังแต๊เก่า ฮู้ผ่องูๆ ป๋าๆ ฮู้จากยูทูบมาพ่อง ฮู้อยากได้ยินเปิ้นเล่ามาพ่อง อยากกึ๊ดเอาเองพ่อง อยาก อันนี้ก็คือคนตี้ ส่วนมากคนตี้อู้เก่ง คนตี้มักจะขายความกึ๊ดหื้อคนอื่นดีนี่ บ่ค่อยเป๋นผู้ปฏิบัติเต้าใด บ่ค่อยจะเริ่มต้นอะหยังใหม่ๆ ซึ่งก็มักจะตรงกั๋นข้ามนะ ตรงกั๋นข้าม คนตี้บ่ค่อยอู้ค่อยจ๋า อู้บ่เก่งอะ แต่ว่าทำเก่ง ปฏิบัติเก่ง เปิ้นเยียะเปิ้นทำนะ จ๋นประสบความสำเร็จ ทำก๋านเกษตรประสบความสำเร็จ ทำเป๋นช่างเป๋นหยังก็ประสบความสำเร็จ บ่ค่อยอู้ บ่ค่อยเก่งในก๋านอู้ แต่ว่าทำเก่ง เยียะอย่างประณีตละเอียด มีความฮู้ มีความสามารถ มีความเชี่ยวชาญชำนาญในสิ่งตี้ตั๋วเองทำ นี่ เฮาก็หันกั๋นอยู่บ่อยๆ นะ ศรัทธาญาติโยม อาตมาว่าคนอู้บ่เก่งแต่ทำเก่งนี่น่านับถือมาก แต่ถ้าหากเป๋นคนทำเก่งตวย แล้วก็เข้าใจ๋ตี้จะอู้อธิบาย ขยายความ หรือว่าแบ่งปั๋นสั่งสอนคนอื่นได้ อันนี้ก็ซ้ำดี ทวีคูณเข้าไปแหมเนาะ แต่ว่าถ้าเก่งอย่างเดียวอย่างตี้ว่า เยียะหยังก็เก่งไปเหียหมด ฮู้ล้ำเปิ้นไปเหียหมด แต่บ่เกยเยียะหยังสักเตื้อ ถามไปถามมาได้ยินเขาว่าหันเปิ้นว่าหันเปิ้นเยียะ เยียะ นะ ถ้าอย่างนั้นนี่มันคือมันบ่เป๋นมรรคผลนะ ศรัทธา ถ้าเฮาฮู้จริงทำจริงนี่ อธิบายได้ถูกได้ต้องต่างๆ มันก็จะเป๋นตี้ยอมฮับของคนอื่นเนาะ แล้วก็บางคนนะ ศรัทธา บางคนตี้เฮาผ่านนะ ปบปะนะ อาจจะเป๋นคนดูแล้วก็น่ารักนะ แต่เป๋นคนตี้มักจะต้องได้เปรียบคนอื่นจะตลอด ตลอดเวลา บ่ค่อยจะเสียเปรียบหื้อใผเนี่ย บ่ค่อยยอมคน จะต้องได้ฝ่ายเดียว ถ้าเสียนี่บ่เอา ดูภายนอกอาจจะเป๋นคนตี้น่าฮักน่าคบน่าหา แต่พอสัมผัสกั๋นเข้าไปจริงๆ คบกั๋นเข้าไปแล้วในชีวิตความเป๋นจริงแล้วก๋ายเป๋นคนตี้ว่าต้องได้ตลอดนะ บ่เคยจะเสียหื้อใผ นี่ อย่างนี้ก็มี แต่บางคนตรงกั๋นข้าม อาจจะเป๋นคนกระโดกกระเดกอย่างตี้ว่า อาจจะบ่น่าฮัก อาจจะดูบ่มีอะหยังน่าชื่นชอบหลงใหล แต่เป๋นคนตี้มีจิตใจ๋ มีน้ำใจ๋นะ ชอบจ้วยเหลือ ชอบหื้อกับคนอื่นอยู่ตลอด พี่มีแต่ให้นะ บางคนก็ว่าพี่มีแต่ได้ ถ้าได้นี่เอา ถ้าเสียนี่บ่เอา ศรัทธาก็ต้องเลือกเอาเนาะ เฮาจะเอาคนน่าฮัก หรือว่าเอาคนตี้บ่ค่อยน่าฮักแต่มีน้ำใจ๋นะ คนเฮาในสังคมในชีวิตประจ๋ำวัน เฮามักจะเจอกับคนตังหลายเหล่านี้ เมื่อเฮาเจอแล้ว เฮาจะปฏิบัติอย่างใด ในก๋าน เปิ้นเรียกว่าก๋านอยู่ในสังคมนี้ มันต้องมีความเกี่ยวข้องกั๋น โดยประก๋านใดก็ประก๋านนึ่ง ตี้เฮาจะต้องเจอกั๋น จะต้องคบหากั๋น บางครั้งบางทีอย่างเนี้ย คนตี้ดูแล้วน่าฮัก แต่ว่าบ่ค่อยตี้จะมีน้ำใจ๋กับคนอื่นเนาะ มีน้ำใจ๋กับคนอื่นก็ลำบากอยู่เหมือนกั๋น ส่วนตี้ตรงกั๋นข้ามตี้ว่านี้อาจจะดูตังนอกอาจจะบ่น่าฮัก แต่เป๋นคนตี้เปิ้งปาอาศัยได้ มีหยังก็จ้วยเหลือ มีหยังก็หื้อก็แบ่งปั๋น คนเฮานี่สำคัญ บางคนก็อย่างว่านะศรัทธา เอาแต่ได้ ถ้าได้นี่เอา ถ้าเสียนี่ก็บ่เอา คนเฮาก็ต้องดูเหมือนกั๋นเนาะ บางครั้งบางทีเฮาไปทุ่มเทหื้อกับคนตี้น่าฮัก คนตี้บ่ค่อยเสียสละนี่ จ้วยเปิ้นแต๊เน่อ แต่ว่าเปิ้นบ่เกยแป๋งใจ๋มาหาเฮาเลย อย่างนี้ก็มี คนเฮานี่ น้ำเปิ้งเรือเสือเปิ้งป่า บางครั้งเปิ้นเปิ้งเฮา บางครั้งเฮาก็เปิ้งเขาเนาะศรัทธา บางครั้งเปิ้นได้เปิ้งเฮาเรื่องนี้ เฮาก็ได้เปิ้งเปิ้นเรื่องนี้เนี่ย เปิ้งปาอาศัยซึ่งกั๋นและกั๋น คนเฮาความสามารถแตกต่างกั๋น บางอย่าง บางสิ่งบางอย่างเฮาบ่เดือดร้อน แต่คนอื่นเดือดร้อน บางสิ่งบางอย่างคนอื่นอาจเดือดร้อน แต่ว่าเฮาอาจจะบ่เดือดร้อน ฉะนั้นอยู่ในสังคมหื้อมีความสุข หื้อมี อยู่ด้วยกั๋นอย่างมีความสุขก็คือต้องเปิ้งปาอาศัย เอาใจ๋ใส่ดูแลกั๋นและกั๋น เท่าตี้เฮาจะทำได้เนาะ บางคนตี้ในชีวิตตี้เฮาผ่านมาอาจจะดูแล้ว โอ้ น่าไว้ใจ๋ น่าไว้ใจ๋ น่าหยังต่างๆ แต่พอคบหาไปแล้ว โอ้ เป๋นคนตี้บ่มีน้ำใจ๋ น่าไว้ใจ๋บ่ดายศรัทธา แต่ว่าก็ไว้ใจ๋กั๋นหยังกั๋นบ่ได้ เพราะอะหยัง เพราะบ่มีน้ำใจ๋หื้อกับคนอื่น บ่มีใจ๋หื้อกับเปื้อน หื้อกับมิตร หื้อกับคนรอบข้างเนาะ บางคนดูเป๋นคนตี้บ่น่าไว้ใจ๋น่ะ แต่ตรงกั๋นข้ามก็คือชอบจ้วยเหลือคนอื่นเต็มตี้นะ กับคนอื่นนี่จ้วยเหลืออย่างเต็มตี้ อันนี้มันก็ดูกั๋นภายนอกบ่ได้ บางคนตี้เฮาปบปะอาจจะดูเป๋นผู้ใหญ่ แต่วุฒิภาวะตางอารมณ์บ่ค่อยดี ศรัทธาญาติโยม มักจะอารมณ์เสียง่ายๆ นะ ขี้โขด ขี้โมโหนะ ความจริงคนอย่างนี้นั้น จะดูว่าเป๋นผู้ใหญ่นั้น บ่น่าจะเป๋นไปได้ศรัทธา เพราะมักจะอารมณ์เสียง่าย วุฒิภาวะตางอารมณ์บ่ดี คนจะใหญ่จะน้อยนะ อายุยังน้อย แต่ถ้าวุฒิภาวะตางอารมณ์ดี เป๋นคนตี้สามารถเก็บอารมณ์ได้เนาะ บ่ขี้โขด บ่ขี้โมโหอะหยังต่างๆ ดูน่าเลื่อมใส ดูน่าประทับใจ๋ ก็มีนะ ศรัทธาญาติโยม บางคนดูเป๋นเด็ก แต่มีกิริยามารยาทตี้ดี ควบคุมอารมณ์ดี บ่ค่อยโขด ค่อยเกียดหยังหื้อใผหัน บ่แสดงอาก๋านตี้เกรี้ยวกราด ดูเป๋นคนนิ่ง เป๋นคนสงบ ศรัทธา บ่ว่าอะหยังจะเกิดขึ้น อันนี้ก็อยู่ตี้ก๋านฝึกฝนของแต่ละคน บางคนเป๋นผู้ใหญ่อายุนักหนาแล้ว แต่ว่าบ่ค่อยมีก๋านฝึก ฝึกฝนอบรมจิตของตน อบรมตนเองหื้อสามารถควบคุมอารมณ์ได้ บ่ค่อยได้อบรม พอบ่ได้อบรม มีอารมณ์หยังเกิดขึ้น มีความโลภเกิดขึ้น มีความโกรธเกิดขึ้น ก็แสดงอาก๋านโลภอย่างออกหน้าออกต๋า โกรธอย่างออกหน้าออกต๋า นะ แสดงความหงุดหงิดง่อนง่านกับเปื้อนฝูงกับญาติปี้น้อง อารมณ์เสียทุกเวลา บ่มีใผอยากจะอยู่ใก้เนาะ คนใดตี้อารมณ์เสียตลอดเวลา อยู่ใก้ก็มันบ่ม่วนนะ ศรัทธา ผ่อหน้าแล้วมันตึงบ่อยากจะผ่อละเนาะ ไอ้เดี๋ยวก็โขดหื้อเมาะเอ็กงนงนเนี่ย คนตี้อยู่ใก้แตกสนั่นสะแตไปหมดนะ เป๋นครูบาอาจ๋ารย์ นักเรียนก็บ่อยากจะเฮียนตวย เป๋นเปื้อนร่วมงาน ใผก็บ่อยากทำงานใก้ เป๋นผู้บังคับบัญชายิ่งแล้วใหญ่เลย ลูกน้องใค่หลบๆ หลีกๆ บ่ค่อยฮับใจ๊ บ่ค่อยจริงใจ๋ในก๋านทำงาน เพราะว่าเจ้านายอารมณ์บ่ค่อยดี อารมณ์เสียอยู่ตลอดเวลา อันนี้แสดงหื้อเถิง เห็นเถิงพุทธภาวะ วุฒิภาวะทางอารมณ์ของคน วุฒิภาวะทางอารมณ์นี้เป๋นเครื่องตัดสิน เครื่องวัดเหมือนกั๋นนะ ศรัทธา สำหรับคนตี้เป๋นผู้ใหญ่จริงหรือบ่จริง บางคนนี่อายุนักหนาแล้ว แต่ว่า โอ้ อย่างตี้บอก หงุดหงิดง่าย ขี้โขดง่าย แสดงอารมณ์หื้อคนอื่นหันอยู่บ่อยๆ นะ อย่างนี้นะ แสดงว่าเป๋นผู้ใหญ่ เป๋นเด็กในร่างของผู้ใหญ่ ผู้ตี้สูงอายุแล้ว ส่วนถ้าตรงกั๋นข้ามยังเป๋นคนตี้อายุน้อยอยู่ มีอะหยังเกิดขึ้นก็นิ่ง มีเหตุมีผล บ่แสดงอารมณ์ฉุนเฉียวโกรธง่าย อย่างนี้ ถึงอายุจะน้อย ตั๋วเขาจะน้อย แต่วุฒิภาวะทางอารมณ์เขาสูง ก็ถือว่าเป๋นผู้ใหญ่ในร่างเด็ก ซึ่งก็หันมีเยอะ ศรัทธา หันมีเยอะในสังคมของเฮาตี้ละอ่อน อายุยังน้อยๆ อยู่เนี่ย โอ้ ดูแล้วเป๋นคนนิ่ง เป๋นคนสุขุมคัมภีรภาพ ใผหันก็ฮัก ใผหันก็ประทับใจ๋ นักก๋านเมือง นักปกครอง บางครั้งตี้อายุยังน้อยอยู่นะ ศรัทธา แต่สามารถบัญชาก๋านกับหน่วยงานองค์กรตี้ใหญ่ๆ ได้ ก็เพราะว่าเปิ้นมีก๋านฝึกฝน ฝึกฝนตนเอง อบรมตนเองมาเป๋นเวลาเมินนาน จ๋นก๋านบ่มเพาะก๋านอบรมนั้นได้ผล เป๋นตี้ประจักษ์ต่อคนตังหลายตี้ปบปะ ดังบางคนตี้เฮาปบปะ เฮาผ่านพบนั้น ดูเป๋นมิตรนะ ศรัทธา แต่คบไปคบมาแล้ว โอ้ มิตรคนนี้มีแต่กึ๊ดตี้เชือดเฉือนจิตใจ๋ของคนอื่นตลอดนะ อันนี้บ่ใจ้มิตรแต๊ บ่ใจ้มิตรตี้แต๊ เป๋นมิตรตี้ปอกลอก มิตรตี้ทำร้ายจิตใจ๋ของผู้เป๋นเปื้อนเนาะ บางคนดูเป๋นภัย ดูแล้วเป๋นพิษเป๋นภัย แต่ว่า แต่ได้ใจ๋ทุกที เวลามีก๋านมีงานหยังต่างๆ ตี้สำคัญจ๋ำเป๋น ก็มักจะเข้ามาจ้วยเหลืออยู่ตลอดนะ ถึงจะภายนอกดูจะเป๋นภัยต่อเฮา แต่ว่าคบหากั๋นไปแล้วได้ใจ๋กั๋น จ้วยเหลือเกื้อกูลหนุนส่งซึ่งกั๋นและกั๋น อันนี้ก็เป๋นสิ่งตี้บ่แน่นอน ศรัทธา บางคนอาจจะตรงกั๋นข้ามกับตี้เฮาหัน อย่างเนี้ย บางคนดูได้หลายที ดูได้หลายเรื่อง แต่บ่ใจ้อย่างตี้เฮาหันนะ ศรัทธา หลายคนนะ ชีวิตของคนเฮานี้มักจะเจอคนกลุ่มนี้ ตี้เฮากึ๊ดว่าดีอาจจะบ่ใจ้ กึ๊ดว่าบ่ดีอาจจะตรงกั๋นข้ามนะ บ่ใจ้อย่างตี้หันก็ได้ บางคนดูเป๋นคนจริงฟังในเรื่องตี้ แต่ว่าพอได้คบหากั๋นไปแล้ว เออ ฟังในเรื่องตี้บ่ได้พูดนะ บางคนดูเป๋นคนจริง ฟังในเรื่องตี้บ่ได้พูด บางคนดูเหมือนจะช่วยคุณเต็มที่ พยายามหยิบยื่นสิ่งตี้มีเพื่อจ้วยเหลือเฮา แต่จงจ๋ำไว้ว่าทุกสิ่งบ่ใจ้อย่างตี้ต๋าเห็น จงใจ๊เวลาเป๋นเครื่องพิสูจน์ ศรัทธา คนเฮาจะไว้เนื้อเชื่อใจ๋กั๋นได้ ก็ต้องคบหา ผ่านก๋านคบหากั๋นสักระยะนึ่ง อย่างคนตี้เปิ้นมีฟงมีแฟน เปิ้นจีบกั๋นกา อะหยังกั๋นกานี่ บางพ่องนี่ต้องคบหากั๋นตางเฟซบุ๊กเนาะ จ๊ะจ๋าใส่กั๋น อู้จ๋าเป๋นห่วงเป๋นใยกั๋น ทักทายกั๋นอยู่ตลอดเวลานะ เป๋นอันทำก๋านทำงาน คุณทำอะไรอยู่ ห่วงใยเหลือเกิน อย่างนู้นอย่างนี้ อู้จ๋าโดยกำจ๊ะจ๋าตี้อ่อนหวาน แต่พอเจอตั๋วจริงเข้าจริงๆ แล้วคนละเรื่องเลยนะ ศรัทธา ทำอยู่ อู้ในสื่อต่างๆ นี่ดูเหมือนเป๋นคนดี แต่พอคบหากั๋นจริงๆ แล้วบ่ใจ้ก็มี คนในสมัยก่อนกว่าเปิ้นจะแต่งก๋านแต่งงานกั๋นได้นี่นะ ต้องผ่านก๋านจ้วยก๋านจ้วยงานกั๋นนะ ศรัทธาญาติโยม อาจถ้าบ้านของผู้หญิงเนาะ บ้านผู้หญิงเปิ้นมีอัน เปิ้นมีนา มีไฮ่ มีนา เปิ้นเยียะไฮ่เยียะนา ผู้บ่าวนะ หรือว่าหนุ่มนั้นก็ต้องหาโอกาสไปจ้วยผู้สาวซึ่งเป๋นแฟน ไปจ้วยเยียะไฮ่เยียะนา ผู้หญิงก็เหมือนกั๋นนะ สมัยก่อนเนาะ ไปจ้วยเวลาแฟน เปิ้นเยียะไฮ่เยียะนากั๋นลอเนาะ เยียะไฮ่เยียะนา แฟนทำนา เปิ้นปลูกข้าว เปิ้นเยียะนาก้าเอะ เปิ้นคบหากั๋น เป๋นแฟนกั๋น เปิ้นก็มักจะไปจ้วยกั๋น ศรัทธา เป๋นลักษณะตี้ศึกษากั๋นน่ะเนาะ ศึกษาว่าคนนี้เปิ้นหมั่นแต๊ก่อนี่ หรือว่าหมั่นเล่นบ่ดายนะ อู้ว่าเยียะไฮ่เยียะนานักจริงๆ ถ้าบ่เยียะหยังก้าเอะ โอ้ ได้ไปฮู้ไปหัน โอ้ ผู้บ่าวคนนี้ทำงานจริงโล เยียะแต๊โล ผู้สาวคนนี้ก็มีน้ำใจ๋ดีโลนี่ เฮาเยียะไฮ่เยียะนาก็มาจ้วยเยียะกิ๋นเยียะคบ หื้อดูใจ๋กั๋นไป ดูใจ๋กั๋นไปจ๋นสนิทสนมไว้เนื้อเชื่อใจ๋กั๋นได้แล้ว เถิงจะมีก๋านแต่งก๋านแต่งงานในตี้สุด ศรัทธา บางคนบ่าเดี่ยวนี้ บางครั้งบางทีอย่างตี้บอกเนี่ย ฮู้จักกั๋นตางไลน์ ฮู้จักกั๋นตางเฟซบุ๊ก ต่างคนต่างหลอกกั๋นเนี่ยเนาะ บ่าเดี่ยวซ้ำ AI นี่ ยุค AI นี่ โธ่ ศรัทธา แม่ญิงบ่งามนี่ เยียะหื้องามได้หมด ป้อจายบ่หล่อ เยียะหื้อหล่อได้หมดอะ เหลือเกาหลี เหลือดาราเกาหลีก็ได้เนาะ เพราะเทคโนโลยีบ่าเดี่ยวนี้มันสามารถปลอมแป๋งได้ เอาหน้าเฮาตี้บ่งามเนี่ย ศรัทธา อย่างหน้าตุ๊เจ้าเนี่ย หน้าอาตมานี่บ่งามนะ หัวก็ล้านเหีย ถ้าเอาไปใส่ AI แป๋งผมใส่ก็ได้ แต่งหน้าหื้อหนุ่มกว่านี้สักหน้อยก็ได้นะ ได้หมดอะ ศรัทธา เอาไปจุกั๋น เอาทำเป๋นโปรไฟล์ เป๋นรูปประจ๋ำตั๋ว โอ้ ผู้หญิงคนนี้ดูสวยจังเลย ผู้ชายคนนี้ดูหล่อจังเลยนะ ไปนัดเจอกั๋น ปะโธ่ อึ่งปึ้ง บ่งามสักกำก็มีนะ อันนี้ภายนอก แต่ว่าภายในก็อีกเรื่องนึ่งเนาะ ศรัทธา ภายในอีกเรื่องนึ่ง คนเฮาบางครั้งบางที หน้าต๋าอาจจะบ่งามอย่างตี้เฮาอยากได้ อยากหัน อยากหื้อเป๋น แต่ว่าจิตใจ๋เขางดงาม เป๋นคนดี เป๋นคนมีคุณธรรม เปิ้งปาอาศัยได้นะ เปิ้งปาอาศัยได้ อันนี้ก็มีนะ มีนักนะ ศรัทธา ในก๋านดำรงชีวิตอยู่ในสังคมนะ ในสังคมทุกตี้ทุกแห่ง แม้กระทั่งในครอบครัว ในครอบครัวของเฮาก็บ่ได้ใจ้เหมือนกั๋นเนาะ บางครั้งบางทีนี่ ลูกตี้เกิดจากป้อเดียวแม่เดียวกั๋นนี่ กิริยามารยาทอะหยังต่างๆ อาจจะบ่เหมือนกั๋นเลยก็เป๋นได้นะ ศรัทธา เป๋นไปได้หมดเนาะ ลูกป้อเดียวแม่เดียวกั๋น นิสัยใจ๋คอแตกต่างกั๋น อย่างตี้เฮาหันก็มีมากมาย ฉะนั้นสิ่งอะหยังต่างๆ ตังหลายก่อนตี้จะตัดสินใจ๋เลือกอะหยังอย่างใดอย่างนึ่ง คบทำอะหยังอย่างใดอย่างนึ่ง หื้อดูกั๋นดีๆ หื้อดูกั๋นดีๆ ดูกั๋นเมินๆ นะ จะได้บ่ถูกหลอก ศรัทธา นะ ปัจจุบันนี้อย่างตี้ในวงก๋านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็เหมือนกั๋น บางคนเฮาดูภายนอกบ่ได้นะ ดูภายนอกว่าเป๋นคนดี มีน้ำจิตน้ำใจ๋ดี ก๋านอู้ก๋านจ๋าก็ดี ก๋านแสดงออกนะ ดูมีน้ำจิตน้ำใจ๋ แต่โอ้ เอาไปแล้วเป๋นคนหันแก่ตั๋วก็มีนะ งานของตั๋วนี่โอเค งานของคนอื่นนี่ไม่โอเค เอี้ย เฮาก็ต้องผ่อเหมือนกั๋นเนาะ เหมือนถ้าบ่อั้นเฮาก็จะโดนหลอกได้ศรัทธา อย่างตี้เปิ้นมีข่าวเป๋นข่าวเป๋นคราวต่างๆ นะ โอ้ ดูภายนอกเหมือนกับมี เป๋นคนตี้มีน้ำจิตน้ำใจ๋ดีงาม จ้วยเหลือคนตี้เปิ้นตกทุกข์ได้ยากเนี่ย แต่สุดท้ายสิ่งตี้เปิดเผยต่อสังคมต๋อนหลังมาก็หนังคนละม้วนเลยศรัทธา เป๋นคนตี้เอาเงินเอาทองเป๋นมาตรฐาน ฮักเงินฮักทอง เอาเงินทองตี้ได้มาจากก๋านบริจาคของคนตี้เปิ้นมีศรัทธา มีความเลื่อมใส เอาไปใจ๊จ่ายในตางตี้ผิด ในตางตี้บ่ใจ้เป๋นก๋านจ้วยเหลือสังคมเนาะ เอาไปใจ๊ส่วนตั๋ว เอาไปสร้างฐานธุรกิจของตั๋วเองเนี่ยศรัทธา อันนี้เฮาก็ดูภายนอกกั๋นบ่ได้เหมือนกั๋นเนาะ แต่กว่าจะฮู้บางครั้งบางทีมันก็ โอ้ ได้หลวมตั๋วจ้วยเหลือ ได้หลวมตั๋วเยียะหยังไปนักแล้ว ต้องระมัดระวังก๋านทำบุญหื้อตานก็เหมือนกั๋น ก๋านตี้จะเจื้อคนใดสักคนนึ่งศรัทธา เอาธรรมของพระพุทธเจ้ามาพิจารณาเทียบเคียง ถ้าใผสอนหื้อเฮาหันแก่ตั๋ว ใผสอนตี้บ่สันโดษนะ บ่มักน้อยสันโดษ สอนเรื่องของความฟุ่มเฟือยต่างๆ นี่ เป๋นคนตี้คลุกคลีโดยหมู่นี้ อันนี้นี่บ่ใจ้คำสอนของพระพุทธเจ้า บ่ได้คำสอนตางพระพุทธศาสนา ถ้าเป๋นคำสอนของพระพุทธเจ้าก็ต้องเป๋นคำสอนตี้ทะเยียะหื้อเฮาสันโดษนะ ชอบสันโดษ บ่ชอบคลุกคลีโดยหมู่ บ่เป๋นคนตี้โกหกหลอกลวง เป๋นคนตี้สั่งสมก๋องบุญก๋องกุศล เป๋นคนตี้ละชั่วทำดีเนี่ย คำสอนเหล่านี้จึงจะเป๋นคำสอนตี้ถูกต้องต๋ามหลักพระพุทธศาสนาเนาะ ช่วงนี้อย่างตี้บอกเป๋นช่วงของฤดูก๋านกฐิน เฮาต้านตังหลายก็ถือโอกาสเอาประโยชน์จากก๋านทำบุญกฐินทานกั๋นหื้อได้นักตี้สุดศรัทธา หลายคนบอกว่าต้านอาจ๋ารย์นี่อั้น ในกฐินนี่เปิ้นว่าเป๋นเรื่องของผ้า เรื่องของก๋านทำบุญอย่างนี้นี่ เฮาบ่มีสตางค์บ่ได้ก้าอี้นะ อันนี้ก็เป๋นกำถามมาเนาะศรัทธา ก๋านมีวัดวาอารามต่างๆ ศรัทธา มีก๋านก่อร่างสร้างแป๋งโน่นนั่นนี่เนาะ ถ้าเฮาป่อยวัดวาอารามหม่นหมอง บ่ซ่อมบ่แซม บ่ไปบ่แป๋งหยัง มันก็ทรุดโทรม วัสดุก่อสร้างอะหยังต่างๆ มันมีอายุก๋านใจ๊งาน สีก็ดี ปูนก็ดี หิน อันเหล็กไม้อย่างต่างๆ นี่มันเสื่อมศรัทธา มันเสื่อมไปต๋ามกาลต๋ามเวลา ถ้าเฮาบ่บูรณะ บ่ซ่อมแซม บ่ไปบ่แป๋งหยังมัน มันก็จะทรุดโทรมแล้วก็เสียไปในตี้สุด ก็ต้องแป๋งใหม่ ก๋านตี้มีกฐิน กฐินจริงๆ ก็เป๋นเรื่องผ้า แต่ว่าส่วนใหญ่เปิ้นก็ถวายปัจจัยมาเป๋นบริวารของกฐินตวย บริวารกฐินตี้ได้มาเป๋นปัจจัยหยังต่างๆ นะ วัดวาอารามเปิ้นก็ได้นำไปบูรณะปรับปรุงเสนาสนะก็ดี อะหยังก็ดีตี้มันชำรุดทรุดโทรมไป หื้อกลับมาเป๋นสภาพตี้ใจ๊งานได้โดยดี เป๋นตี้หื้อศรัทธาญาติโยมไปเปิ้งปาอาศัยในก๋านทำบุญสุนทรทาน มันก็จะเกิดประโยชน์ขึ้นมาอีกด้านนึ่งนะ บ่มีก็ได้ แต่ถ้ามีมันดีตรงตี้ว่าครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า จะได้นำไปพัฒนาวัดวาอาราม หื้อมันดี หื้อมันเป๋นรมณียสถาน ตึงพระสงฆ์องค์สังฆเจ้าตี้จ๋ำพรรษา และศรัทธาญาติโยม ตี้เปิ้นไปแสวงบุญไปทำบุญ แล้วอีกอย่างนึ่งหลายตี้ศรัทธาถาม มักจะถามมาก็คือธง ทำไมต้องมีธง บางตี้บางแห่งบ่หันเปิ้นมีธง บ่ได้กาอาจ๋ารย์นะ ก็แล้วแต่ใผเนาะศรัทธา บ่มีก็บ่ใจ้เป๋นหยัง แต่ว่าสิ่งตี้ต้องมีคือผ้านี้แน่นอนอยู่แล้ว แต่ว่าธงกฐินต่างๆ ตี้เปิ้นมีนี้ เปิ้นก็ซ่อนปริศนาธรรมไว้นะ บ่ได้ว่า เป๋นธง เป๋นธงขึ้นมา บ่มีความหมายหยัง บ่ใจ้ ธงตี้เปิ้นมีขึ้นมา ธงจระเข้ก็ดีเนาะ ธงจระเข้ ธงตะขาบนะ ธงมัจฉา แล้วก็ธงเต่า หรือว่าจะมีอย่างอื่นแหมก็เยอะแยะนะศรัทธา บางตี้บางแห่งก็มีธงอย่างอื่นเพิ่มเข้ามาแหม แต่ส่วนใหญ่จะมีประมาณเนี้ยนะ จระเข้นะ ธงจระเข้นี้ก็เป๋นเครื่องหมาย หรือว่าเป๋นสิ่งตี้จระเข้นะ แสดงเถิง เป๋นสัตว์ตี้ปากกว้างศรัทธา เวลามันอ้าปากกำนี้โตๆ เนาะ อ้าปากกว้างนะ ความโลภก็เหมือนกั๋นศรัทธา ปากมันกว้าง ความโลภนี่นะ ตัณหาความโลภนี่ ความอยากต่างๆ นี่มันบ่มีสิ้นสุด กิ๋นเต้าใดก็บ่อิ่ม กิ๋นเต้าใดก็บ่อิ่ม เพราะปากมันกว้าง อย่างจระเข้นี่ ศรัทธา ความโลภนะ ความโลภ แล้วก็ความโกรธนะ อย่างตะขาบนี่ มันมีพิษร้าย ความโกรธนี่มีพิษร้ายตี้ทำลายตึงคนใค่เข้าไปใก้ ถ้ามันได้ขบได้กัด โอ้ ปวดแสบปวดร้อนนะ ความอันแมงตะขาบนี่นะศรัทธา ความโขดถ้ามันไป อย่างเฮาแสดงอารมณ์โขดใส่ใผ ถ้าโขดมาเป๋นฟืนเป๋นไฟ มีปืนฟ้าหน้าไม้ ทำลายคนอื่นได้ หื้อวินาศย่อยยับไป แล้วก็ตี้แปลกก็คือความโขดนี่มันเกิดขึ้นแล้วมันบ่ได้เผาคนอื่นอย่างเดียว มันเผาตั๋วเฮาไปตวย แมงตะขาบนี่ขบคนอื่นแล้วตั๋วเองสุดท้ายก็ต้องต๋ายไป เพราะก๋านตี้ขบคนอื่นเหมือนกั๋นศรัทธา เปิ้นเถิงบอกว่าเวลาตานกฐินนี่เฮาตาน เฮาตานความโลภไปตวยนะ ตานความโลภไปตวย เฮาตานจระเข้ไปตวย มีธงจระเข้ ความโลภเป๋นสิ่งตี้บ่ดีเนี่ย เฮาตาน เฮาถวายกฐิน ถวายผ้ากฐินนั้น ต้องใจ๊ทรัพย์ ต้องใจ๊อะหยังต่างๆ มากมาย เป๋นก๋านขจัดความโลภออกไปจากตั๋วเฮา เป๋นความ เอาความโลภไปตานตวย ไปตานหื้อมันหายไปเหีย บ่หื้อมันอยู่ในจิตในใจ๋เฮา เอาตะขาบไปตานตวย ก็เอาความหลง เอาความโกรธเนี่ย ความโกรธ ความโมโหร้ายต่างๆ ไปตานพร้อมกับกฐินไปเหียเนี่ย แล้วก็มัจฉานี่ก็ มัจฉานี่ตั๋วเป๋นรูปเทพธิดานะ มีหางเหีย เป๋นเรื่องของความหลงนะศรัทธา เทพบุตรเทพธิดานี่ บ่อยากจะต๋ายนะ บ่อยากจะไปเกิดในภพภูมิอื่น อยากจะเป๋นเตวดาอยู่หั้นนะ หลงอยู่ในความสุขความสำราญ ความสะดวกสบายต่างๆ มนุษย์เฮาอยู่ในสังคมนี้ เฮาก็หลงหลายๆ อย่าง บางคนก็หลงตั๋วเอง บางคนก็หลงในหน้าตี้ต๋ำแหน่ง หลงในทรัพย์สินเงินทอง หลงสะปะศรัทธา สิ่งตี้เป๋นความหลง ตานกฐินก็ตานความหลง หื้อมันไปตวยกั๋นนะ หื้อตานไปเหียศรัทธา จะไปเก็บไว้ เพราะว่าสิ่งเหล่านี้นี่ มันทำหื้อเฮาตุ๊กข์เนาะ สุดท้ายนะศรัทธา เฮาหื้ออยู่อย่างเต่านั้นนะ เต่าก็คืออินทรีย์ อินทรีย์ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ เต่านี้มีตี๋นสี่ตี๋นนะ มีตี๋นสี่ขา สี่ขา มีหัวนะ แล้วก็มีหาง ถ้าโดนสัตว์ร้ายต่างๆ เข้ามารุม เข้ามาแวดล้อมนี่ หดหัวเข้าไป หดแข้ง หดขา หดหางเข้าไป สัตว์ใหญ่ๆ สัตว์ร้ายๆ ก็บ่สามารถจะทำลายเต่าตั๋วนั้นได้ เฮาก็เช่นเดียวกั๋น ศรัทธาญาติโยม ทำบุญสุนทรทาน หื้อกิ๋นหื้อตาน ตานอย่างอื่นตานมานักหนาแล้ว สิ่งตี้ควรจะตานนักตี้สุด ความโลภ ความโกรธ ความหลง ตานออกไป ขจัดออกไปจากจิตจากใจ๋เฮา แล้วก็ใจ๊ชีวิตอย่างเต่าตี้ว่านี้นะ ความตุ๊กข์จะมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ อินทรีย์ตังห้านะ ศรัทธา อายตนะตังหกนะ อินทรีย์ตังห้า อายตนะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ตังหลายนั้นนะ หื้อหดเข้าไปเหีย ความโลภ ความโกรธ ความหลงก็จะบ่มาแผ้วพานในชีวิตของ เฮาต้านเจ้าตังหลายนะ ในกฐินนี้ก็ขอหื้อมันเป๋นกฐินตี้บริสุทธิ์ เป๋นกฐินตี้เกิดประโยชน์ เป๋นกฐินตี้เตวดาเปิ้นพร้อมตี้จะมาอนุโมทนาตวยเฮาเนาะ จะไปหื้อมันเป๋นกฐินบาป กฐินเน่า กฐินนุ่ม กฐินตี้จะนำความตุ๊กข์มาสู่เฮาต้านเจ้าตังหลาย ก๋านฆ่าสัตว์ตัดจีวิตก็ดี ก๋านเสพสิ่งมึนเมาต่างๆ ในงานกฐิน ก๋านเลี้ยงกั๋นจ๋นเกินเหตุนะ เน้นแต่ความม่วนความนัน ใจ๊จ่ายไปกับสิ่งเหล่านี้ เสี้ยงตังค์ไปนักหนา กว่าจะจัดกฐินได้สักก๋องนึ่ง อันนี้บ่ใจ้พุทธประสงค์ศรัทธา พุทธประสงค์เพียงแต่หื้อพระสงฆ์องค์สังฆเจ้าตี้จ๋ำพรรษาได้อานิสงส์จากก๋านตานกฐิน ได้ครองผ้าใหม่ ผ้าเก่ามันค่ำค่า มันปุด มันขาด ก็ได้ผ้าใหม่ไปใจ๊ ได้ปัจจัยไปพัฒนาวัดวาอาราม ทารกทายิกา ได้บุญได้กุศลจากก๋านอุปถัมภ์ค้ำชูพระพุทธศาสนา อันนี้ก็คือเป้าหมายตี้มีพุทธบัญญัติเรื่องของกฐินขึ้นเนาะ ก็เหลืออีกบ่กี่วันแล้วเนาะศรัทธา ตั้งแต่นี้ไปก็เหลือแหมเกิ่งเดือนเนาะ ตั้งแต่วันนี้ไปเหลือแหมเกิ่งเดือน เกิ่งช่วงแรกไปนั้นเฮาก็ตานไปหลายวัดหลายวาแล้ว แล้วก็ครึ่งหลังตี้จะมีนี้ เริ่มตั้งแต่วันพรุ่งนี้ไปนี่ก็มีอีกหลายวัดเนาะตี้เปิ้นตานกฐินในช่วงนี้ ก็ขออนุญาตประชาสัมพันธ์สำหรับกฐินตกค้าง กฐินของวัดวาอารามตี้เพิ่งได้ทราบข่าวว่ามีคนไปสอบถามแล้วบ่มีกฐิน เปิ้นจะได้เอากฐินไปถวายอย่างตี้วัดอินทขิล ในวันตี้ 23 นี้ ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ และบรรดาลูกศิษย์ลูกหา เปิ้นได้กฐินตกค้างมาเนาะ เพราะศรัทธาญาติโยมเปิ้นรวมตั๋วเพื่อจะสร้างบุญสร้างกุศลในด้านนี้ จ้วยเหลือวัดวาอารามตี้บ่ได้กฐิน ก็มีกฐิน นำกฐินไปจ้วยตี้วัดอินทขิล อำเภอแม่แตง จังหวัดเจียงใหม่ ซึ่งวัดนี้ก็มีหลวงพี่ซึ่งเป๋นตุ๊ปี้วุฒินะ ซึ่งเป๋นตุ๊ปี้ของโยมน้องพนิตรา พรหมมินทร์ โยมน้องพนิตราก็เป๋นคนตี้อยู่จ้วยเหลือก๋านงานของครูบาอาจ๋ารย์คลื่นสีขาวของเฮา โดยเฉพาะมีงานมีก๋านมีงานตี้ไหน เปิ้นก็ไปจ้วยจัดดอกจัดดวง บางครั้งก็ลงทุนด้วยตั๋วเอง บางทีก็มีคนสนับสนุนจ้วยเหลือ นำดอกไม้ไปตบแต่งต๋ามสถานที่ต่างๆ ก็มีน้ำจิตน้ำใจ๋ วันก่อนก็ไปเป๋นเจ้าภาพ ฮับเป๋นเจ้าภาพหื้อกฐินตี้อาตมาได้นำไปอุปถัมภ์วัดแม่มอกหลวง บ้านแม่มอกกลาง ตำบลแม่มอก อำเภอ ตำบลแม่มอก อำเภอเถิน จังหวัดลำปางเนาะ เปิ้นก็ได้ไปตานกฐินตี้หั้น ศรัทธาญาติโยม นะ ก็เรียบร้อยไปละนะ เรียบร้อยไปละ ได้ปัจจัยอยู่ 300,000 ป๋ายเนาะ 332184 นี่ก็บ้านเปิ้นจะมีในวันตี้ 23 นี่เนาะ ศรัทธาญาติโยมใผจะร่วมด้วยจ้วยกั๋น สมทบกับกฐินสามัคคีก๋องนี้ ก็เรียนเชิญเจริญพรได้เลยเนาะ อาตมาหนักใจ๋ บ่าเดี่ยวนี้จ๋ำเป๋นจะต้องไปจ้วยตี้วัดของต้านอาจ๋ารย์ตุ๊ปี้เก๋เนาะ ตุ๊ปี้เก๋วัดห้วยแหน ก็ตรงกั๋นกับของโยมน้องตี้วัดอินทขิล ของต้านอาจ๋ารย์พระครูวิศวัตรตี้วัดอินทขิล ตรงกั๋นวันเดียวกั๋นไปเหียศรัทธา ของเฮานี่เฮากำหนดก่อนแล้วเนาะ แต่ของเปิ้นนี่แทรกเข้ามาเอาเป๋นวันตี้ 23 พอดี เออ บ่ได้ไปจ้วย แต่คงจะได้โอนปัจจัยยังสนับสนุนจ้วยเหลือกั๋นไป ก็ขออนุญาตประชาสัมพันธ์หื้อนักศีลนักบุญตี้ฮู้จักกับ ฮู้จักวัดอินทขิล ฮู้จักโยมน้องพนิตาเนาะ สามารถสมทบทุนร่วมบุญไปได้เนาะ หันเปิ้นก็ลงในเฟซบุ๊ก ลงอะหยังอยู่เนาะ มีหลายท่านได้ฮ่ายฮอมไป อนุโมทนาบุญตวยเนาะ แล้วก็จากวันตี้ 23 เนาะ วันตี้ 24 นี้ อาตมาภาพก็จะต้องเดินทางข้ามน้ำข้ามทะเลข้ามดอยไป ไปตี้เมืองฝาง ไปจ้วย ไปร่วมบุญกฐินตี้วัดม่อนปินของตุ๊ปี้เลินนะ ต้านอาจ๋ารย์จำเริญ สิบหมื่นสี่ ตี้ม่อนปินเนาะ ศรัทธาปี้น้องเมืองฝางปะกั๋นปู้นเนาะ โยมแม่อันบุญปั๋นห้วยงูใน ตะกี้ว่า ต้านอาจ๋ารย์ไปของตุ๊ปี้เลินก่ะ ตะกี้วันตี้ 24 ไหนฮะ ไหนฮะ เอ๊ะ ของตุ๊ปี้เลินตี้ 24 เนาะ วันตี้ 25 ก็มีของต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ เสน่ห์กาหลงตี้วัดบ้านกิ่วเนาะ ศรัทธา วัดบ้านกิ่ว วัดดอนชัยเนาะ วันตี้ 25 แล้วก็วัดอันนาดู่นาดง ตี้อาตมาว่าจะไปร่วมบุญตี้นาดู่นาดงตวย แล้วก็บ้าน ต๋อนบ่ายก็จะตี้ทุ่งตอน วัดทุ่งตอนแม่ทะเนาะ ก็มีญาติโยมตี้เปิ้นอุปถัมภ์จ้วยงานของอาตมามาโดยตลอด แม่บัวเงิน หรือว่าแม่สมคิดราชบุรุษ ร้านต๋องราดนานี่เปิ้นไปเป๋นเจ้าภาพนะ กฐินวัดทุ่งตอนตวย แล้วก็วันตี้ 26 นะ ของแม่อมรวรรณ เล้ากุล นี่ก็เป๋นโยมอีกคนนึ่งตี้อุปถัมภ์จ้วยเหลือคลื่นสีขาวของเฮาในกิจกรรมต่างๆ เปิ้นไปเป๋นเจ้าภาพพร้อมครอบครัวตี้อำเภอวังชิ้นนะ วัดหลวงลุงของเปิ้น ก็จะไปร่วมบุญกับเปิ้นตวย วันตี้ 26 27 นี่ก็ต้องปิ๊กมาตี้หลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่ดอย ศรัทธา วันตี้ 27 วันตี้ 28 เตรียมงานตั้งธรรมหลวงตี้ม่อนจอมพอ วันตี้ 29 นี้เปิ้นตั้งธรรมหลวง เตสน์ธรรมพระเจ้า 10 จาตินะ ศรัทธา ตี้วัดม่อนจอมพอ ก็เจียงใหม่สองต๋น เจียงฮายสองต๋นเนาะ ลำปางสองต๋น อย่างอื่นนี่ก็จะอยู่ในพื้นตี้ใก้เคียงแล้วแต่หลวงปู่เนาะ เปิ้นจะจัดในวันตี้ 29 นะ จากนั้นวันตี้ 30 ได้พักหนึ่งวัน เตรียมสถานตี้ตี้วัดบรรพต วันตี้ 31 ก็กฐินตี้วัดบรรพตสถิตนะ วัดตี้อาตมาจ๋ำพรรษาอยู่ วันตี้ 31 วันตี้ 1 ตี้ 2 วันตี้ 2 แต่กี้นี่ไหนก็แต่ 2 ปุ้นเนาะ อาตมาภาพนี่จะไปตี้วัดห้วยบงนะ ป้อเนตร ป้อเนตรธรรมขันธ์ ปี้น้องห้วยบงปะกั๋นเนาะ อำเภอเมืองจังหวัดพะเยา ปี้น้องเมืองพานมาแอ่วก็ได้เนาะ จังหวัดพะเยามาปบปะกั๋นเนาะ ป้อครูแม่ครู ป้อครูโอภาส แม่ครู ตี้ตางเมืองพาน ตางพะเยาเนาะ มาปะกั๋นหั้นเนาะ วัดห้วยบงเนาะ ศรัทธาปี้น้องตางเมืองพานก็มาได้ บ่ปอไก๋กั๋น นี่ก็เป๋นงานวันตี้ 5 นะ วันตี้ 5 นี้หลายตี้หลายแห่งเป๋นวันสุดท้ายของกฐินตวยเนาะ ศรัทธา ใผจะไปตี้ไหนตางใดก็จวนกั๋นไปอู้กั๋นเนาะ มีเวลาเหลืออยู่บ่กี่วันแล้ว จะหมดกฐินอีกละ มีโอกาสได้สร้างก๋องบุญส่งกุศลตวยกั๋น ฮอมเล็กฮอมน้อยก็ถือว่าได้เป๋นเจ้าภาพตวยกั๋นว่าไป ต๋ามตี้ก๋ำลังของเฮาจะพึงมี ศรัทธา เอาละ อู้จ๋ากั๋นมาเป๋นเวลาปอสมควรแล้ว จะแบ่งปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาสักเล็กน้อย 0808844173 0808844173 เนาะ อ้าว ปี้น้องเมืองน่าน ปี้น้อง โอ้ แม่ย่า แม่ โยมแม่ โยมแม่อำพร แซ่บูนะ บ้านตังแม่สายปุ้น ฟังอยู่ก่อ แม่อำพร โยมแม่ แม่ย่า แม่ครูอารีพันธ์ ศรีวิริยะไมย วันนี้ญาติโทรมากำโทรมฮู้เน่อ ปิดโทรศัพท์ต๋อนบ่ายได้พักผ่อน เดินทางเหนื่อยเนาะ นะ ได้พักผ่อนต๋อนบ่าย ปิดโทรศัพท์ไว้ โยมแม่โทรมาหรือเปล่าก็บ่แน่ใจ๋ ปี้น้องศรัทธาตังเวียงป่าเป้า ตังเจียงใหม่ ทุกตี้ทุกแห่งตี้ฟังรายก๋านอยู่ ตังเมืองน่าน ทุกคนเน่อ ใผอยากจะโทรมาอู้มาจ๋ารายงานผลก๋านฮับฟัง หรือว่า โอ้ อี่แม่ก็มีกฐินวันพูกวันฮือนี้ ประกาศหื้อจิม บอกได้เนาะ ในเวลาในช่วงนี้ เหลือเวลาอีกประมาณ 6-7 นาทีเท่านั้น 0808844173 โอ้ อาตมาเอาโทรศัพท์ไว้ไหน เออ เปิ้นจะโทรมาแล้วกั๋นนี่ 0808844173 อ้าว ศรัทธาญาติโยม เอ้า โทรเข้ามาได้เน่อ มาแล้ว มาแล้ว โอ้ ศรัทธาลำปางกะ ศรัทธาลำปาง แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ฮะ อ๋อ ดีแล้ว ดีแล้ว บุญรักษา หอมไปแล้วเนาะ เจ้า นวดท้อง เออ อ๋อ อ๋อ ดีละ ดีละ เออ อนุโมทนาบุญด้วยนะแม่เนอะ สาธุเจ้า อ่ะ ห้วยแหนหอมแล้วเนาะ เจ้า อ่ะ ดีละ ดีละ อ้าว สลับสายก่อน เจริญพรแม่สายทอง กราบไหว้สาเจ้า อ้าว แม่สายทอง ดีนะ แต่ว่า อันโยมแม่ก็ใค่หอมหน่อย ได้โอนไปนะเจ้า หลานมาแป๊บเดียววันนี้ไปธุระเห เออ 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 ไปหอมไปเนาะ เจ้า อีแม่ ใค่ตานกฐินเนี่ย เออ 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 หัวหน้า เจ้า หมดเขาก็เอามาใส่ซองไปแถม เออ แล้วก็ เจ้า หอมแม่ลิไป อาจ๋ารย์วันนั้น อ๋อ เจ้า แม่ลิวันโทเนาะ เจ้า เจ้า น่ากะวันนั้นก็ถามว่า อันแม่สายทองมาก่อ ไปก่ะ อันคนเฒ่าปะก่อนน่ะ เปิ้นว่า เออ คนอันจะแต่งงานแต่งงานนี่ เอาคู่ข้างนี่ ลูกผัวมือ มือจาก็เอาคนนั้นน่ะ มั่นก๋านนี่เนาะ นั่งหุงก็เดือด ข้าวเย็นถูสีมือไปแล้วนี่ อ๋อ เออ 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 ลูกผัวล้อนี่จะเอาคนนี้ไอ้นี่ เออ สาธุ เป๋นก๋ำลังใจ๋เนาะเจ้า สาธุ สาธุเจ้า ขอบคุณโยมแม่เจ้า อ้าว แม่รัตดา อัครเรือน กราบไหว้สาเจ้า เจ้าโยมแม่ อันโยมแม่ชั่วโมงแรกก็บ่ได้ดูสกาว ก๋ำลังเปิด อ๋อ ไหว้พระแล้ว อ๋อ เจ้า น้องสาวโทรมา เพื่อน้องสาวโทรมาชั่วโมงกับ 3 นาที มันเปิดหันมาหา เออ เจ้า ลูกจบไปแล้ว แล้วก็เลยมารอวิทยุน่ะจ้ะ เจ้าแม่ เป๋นชั่วโมงหลัง เออ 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 เจ้า เจ้า บุญรักษาอีแม่เด้อ เจ้า จ้า อยู่ดี ทุกวันนี้ก็กฐินนักล้ำนักเหลือเนี่ย นะ ทำไป ทำเล็กๆ น้อยๆ ไป อีแม่บอกพอทำได้เนอะ เออ ตี้ทำ ตี้วัดไอ้ม่วงคำนี่ก็แป๋งต้นข่าไปกับเปิ้นนะ ก็วันนั้นก็ทำย่อยๆ นี่ไปเนี่ยแหละ แล้ว จ้ะ วัดมันโทษมันเกี่ยงเหรอ 31 เจ้าแม่ 31 จ้ะ เจ้า จ้า แต่ว่าจะโอนไปเด้อ สาธุค่ะแม่ เจ้า กราบไหว้สาเจ้า สาธุเจ้า โอ้ แม่สายพิณกัลยา ฮับบ่ตันกำเนอะ ค้างสายเมินไปหน่อย เจริญพรแม่อุ๊ยอิน เจ้า ไหว้สาเจ้า ใค่ได้ทำกะ เดือนสามน้ำสี่ จะขาย จะซื้อไปขายตังปู๊นนะ ฮะ ฟังมันม่วนนะ เออ จะซื้อไปขายหื้อเนอะ เออ เอาไปหื้อฟังเนอะ เออ จะซื้อไปขาย เออ แล้วว่าแล้ว หวัดดี หวัดดี หวัดดีจุจ้ะ เออ จุพ่องก็ได้ ก็เป๋นหยังวะ มันดียังไดวะ เออ ใค่จุอะ เออ เออ ฮะ ก็ต้อง ใค่จุอะ มีน้ำใจ๋กะ ใค่แกล้งอะ ใค่แกล้งแม่อุ๊ยอินอะ แม่อุ๊ย เออ แม่อุ๊ยนี่บ่ใจ้เป๋นคนแรก แรกน้ำใจ๋นะเนาะ สาธุ บุญรักษา เป๋นคนแรกน้ำใจ๋กะ เออ สาธุ สาธุ ปันกั๋นคนน้อยอุ๊ย เจ้า สาธุ อ่ะ ป้อหลวงวิน วันตี้ 27 ปะกั๋นนะ เดี๋ยววัดหลวงป้อล่ะ หลวงปู่ดอยกะป้อ เออ ไอ้คนอ่อนไปเหมืองนี่แหละ ฮะ ไปไหน ไปเหมือง ไปแอ่วเหมือง ไปฮอม อ๋อ กะ เอาหลานน้อยไปกะ ครับ ล่นได้อ่ะ ไปไหน ล่นได้อ่ะ หมาน้อยน่ะ เออ ล่นได้แล้ว อย่างแล้วเนาะ เอ้ย สาธุ เดี๋ยวได้ปะกั๋นป้อ ครับ สาธุ โยมป้อวิน โยมแม่หลวงไว้นะ แม่สายพิณกัลยา สาวน้อยทุ่งซาน เจ้า เจ้า ขอกราบไหว้สาครูบาสังฆะ มาละอยู่ท่าดาวฟัง มาหลับเจ้าเน้อ วันนี้นั่งฟังธรรม ถ้านอนฟังมันหลับเจ้า วันนี้นั่งก้นตังล่ะ เจ้า นั่งฟัง ถ้านอนหลับได้แล้ว สะดุ้งตื่น บ่จบละ ละหมดละเจ้า หลายเตื้อละอย่า หลายเตื้อจุ้น อันกฐินวันตี้หยังก่อเจ้า วันตี้ 31 ของเฮานี่แหม ของหลวงปู่ดอย 27 ขอหอมตวยสักร้อยหน่อยเจ้าเน้อ ได้เลยเจ้า เดี๋ยวโอนไป วันเลขบัญชีก็อยู่ในอัน เจ้า เจ้า โทรศัพท์นี่แหละเจ้า เจ้า บุญฮักษาแม่นะ เจ้า สาธุเจ้า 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 เจ้า อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาเน้อ แม่ย่านางคำอ้ายหลายคนตี้บ่ได้ฮับสาย ไม่เป๋นไร ก่อยปะกั๋นเนาะ ต๋อนนี้เวลาหมดแล้ว ก็ขอนำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง